ต้านพระอาจ๋ารย์นิคม คือต้านอาจ๋ารย์นิคม วัดจันทร์ กัลยาณิวัฒนา แล้ว 6 โมงเป๋นต้านพระครูวัดวังสิงห์คำ ในวันเสาร์ ส่วนวันอาทิตย์อย่างตะวานี่ก็รายก๋านของอาตมานี่บ่มีเนาะ ช่วงตี 5 เถิง 6 โมงต้านพระครูวรธรรมนาถ 6 โมงเถิง 7 โมงก็ต้านอาจ๋ารย์วรรณชัย ชยานันโท ธรรมะจากยอดดอยภาคเจ๊า ตะวานี่ต้านอาจ๋ารย์วรรณชัย โทรศัพท์เปิ้นบ่เป๋นใจ๋เนาะ สัญญาณบ่ดี อาตมาก็เข้ารายก๋านนิดหน้อยตะวานี่ อาตมาไปต้งซ่านตะวานี่ แม่สายพิณยังบอกเหรอ คนเฒ่าคนแก่หลายคนยังว่า ต้านอาจ๋ารย์ก็หาอู้ตะกี้นี่แต่ จะไปเมืองปานแล้วเน่อ รถมาท่าแล้วเนี่ย คนตังลำปางปู้นได้ยินเนี่ย แต่บางท่านนี่เปิ้นลุกขวายเนาะ ไปลุก 6 โมงปู้น ไปได้ยินจะใดอะ อย่างบ่าเดี่ยวนี้อาตมาเข้ารายก๋านตี 5 เฮาไปลุก 6 โมงปู้น เฮาไปได้ยินว่า เออ ถ้าต้านยังบ่จัดรายก๋าน รายก๋านยังบ่เข้า ถามหาอยู่หั้น ก็เฮาลุกขวาย อาตมาอู้นี่ตั้งเมื่อตี 3 แล้วลอ ญาติโยมเนี่ย วันนี้มาราธอนนะ เกือบ 3 ชั่วโมงนะ อยู่ตวยกั๋นนี่เนาะ ทารก หรือว่าละอ่อนน้อยตี้อยู่ในครรภ์แม่เนี่ย เมื่อเติบโตเต๋มตี้ แม้ฮู้สึกอบอุ่นมั่นคงเต้าใด วันนึ่งก็จ๋ำเป๋นจะต้องแยกออกจากร่างก๋ายของแม่ไป เพราะนั้นคือหนตางเดียวตี้ละอ่อนนี่จะต้องเจริญเติบโตต่อไป พัฒนาเป๋นทรัพยากรมนุษย์ตี้สมบูรณ์ เด็กเล็กหรือว่าเด็กน้อย ถึงแม้จะมีความฮู้สึกอบอุ่นปลอดภัย ในความดูแลของป้อของแม่ ได้ใก้ชิดป้อแม่ เป๋นละอ่อนน้อยนี่ ไปโฮงเฮียนอนุบาลนี่ไห้ไว ไวๆ บ่ยอมพรากจากป้อจากแม่ ได้ฮับอ้อมกอดจากป้อจากแม่ ดูแลใก้ชิด ฮู้สึกอบอุ่น แต่วันนึ่งก็จะต้องจากอ้อมกอด เปื้อจะเข้าโฮงเฮียน เฮียนสูงขึ้นไป แหล่งสูงก็แหล่งไก๋ไปเนี่ย เพราะนั้นคือความจ๋ำเป๋นสำหรับก๋านดิ้นรน สำหรับก๋านอยู่รอดของชีวิตเด็กน้อยคนนั้นในวันตังหน้า เมื่อใหญ่มาเป๋นวัยรุ่น มีวิชาความฮู้ไปเถิงจุดนึ่ง ก็จะต้องออกบ้านออกจอง ออกถิ่นฐานไป นะ จากญาติสนิท จากมิตรสหายวัยน้อย เปื้อไปเฮียนต่อต่างตี้ต่างแดน แม้วันนึ่งจะปิ๊กมาบ้านเกิดสักครั้งนึ่ง แต่ก็ปบว่าอดีตตี้คุ้นเคยในวัยเด็กวัยน้อยก็จากไปแล้ว บ่มีวันปิ๊ก ทำได้อย่างนักก็เพียงแค่หวนนึกเถิงวันวาน ก๋านเติบโตกับก๋านจากก๋านพราก เป๋นสิ่งตี้บ่อาจจะแยกกั๋นไปได้ บ่มีก๋านเติบโตใดๆ ตี้บ่มีก๋านจากก๋านพราก แม้ว่าก๋านจากก๋านพรากจะก่อหื้อเกิดความเจ็บปวด แต่ก็เป๋นสิ่งจ๋ำเป๋นสำหรับก๋านเจริญเติบโต ละอ่อนน้อยทารกทุกคนนี่ บางทีตื่นตกใจ๋ตี้จะต้องแยกออกจากร่างก๋ายของแม่ ไห้แวแวแว ต่อสู้ขัดขืน เพราะว่าอยู่ในต๊องแม่นี่อบอุ่น นะ ได้กิ๋นหยังก็บ่ต้องไปดิ้นรน ออกจากต๊องแม่มาเนี่ย ใหญ่มาก็จะต้องดิ้นรนด้วยตั๋วเอง ในตี้สุดก็ฮู้ว่าอนาคตตี้ดีกว่ารออยู่ในวันตังหน้า ในตรงกั๋นข้าม ถ้ายังขืนอยู่ในต๊องแม่ต่อไปก็จะเป๋นผลฮ้ายต่อชีวิตตั๋วเอง แล้วก็ชีวิตแม่ จะเจริญเติบโตได้ต้องมีก๋านพลัดพราก ต้องมีก๋านจาก บ่ใจ้เฮาเป๋นฝ่ายจากเต้าอั้นนะญาติโยม เป๋นประจ๋ำ คนอื่นตี้จากเฮาไป บ่หนำซ้ำก็ยังเป๋นก๋านจากชั่วนิรันดร์กาล บ่ปิ๊กมาแถมแล้ว เมื่อมีอายุนักขึ้น ทุกคนก็จะปบว่าคนฮักของตั๋วเอง คนใก้ชิดของตั๋วเอง ก้อยๆ ทยอยจากไปทีละคนสองคน ก๋านจากก๋านพรากแต่ละครั้ง นำมาซึ่งความเศร้าโศกเสียใจ๋ ความเจ็บปวด แต่ในเวลาเดียวกั๋น มันก็ทำหื้อเฮาได้เปิดใจ๋ยอมรับความเป๋นจริง ชีวิตชัดขึ้น ทำหื้อเฮาได้เกิดปัญญา เฮามีวุฒิภาวะตางอารมณ์ จ้วยหื้อเฮามีจิตใจ๋เข้มแข็งมั่นคงบ่หวั่นไหว ต่อความแปรปรวนของชีวิตของโลก ยิ่งพบกับก๋านพรากก๋านจาก ยิ่งเฮาจะต้องพิจารณาว่า เฮาบ่อาจจะฝืนความจริงนี่ไปได้ และเฮาบ่อาจจะฝากความหวังความสุขไว้กับใผแหมได้เลย นอกจากอยู่กับตั๋วเอง เพราะอะหยังอะหยังมันก็บ่เตี้ยง จะไปยึดมั่นถือมั่นกับอะหยังเนี่ยหยัง เฮาก็ทำบ่ได้ ขืนพยายามทำอย่างอั้น เฮาก็จะปบแต่ความผิดหวัง ความเศร้าโศกเสียใจ๋ ความร่ำไรรำพัน ในเมื่อสุขจากภายนอกมันบ่เตี้ยง เฮายังบ่เซาะหาสุขตี้เฮาเปิ้งได้อาศัยได้ คือความสุขตี้เกิดจากภายใน ตัดนี้ตรงนี้ เฮาก็จะปบว่าความสุขหรือความตุ๊กข์บ่ได้ขึ้นอยู่กับว่ามีอะหยังเกิดขึ้นกับเฮา แต่อยู่ตี้เฮาฮู้สึกอย่างใด เฮาวางใจ๋ไว้ตี้ไหน เฮาวางใจ๋อย่างใดต่อสิ่งตี้เกิดขึ้น อันนั้นหมายความว่า ก๋านพลัดพราก ก๋านสูญเสียอย่างใด ใจ๋เฮาก็ยังสามารถเป๋นสุขได้ บ่จ๋ำเป๋นต้องคร่ำครวญเศร้าโศกเสียใจ๋ แต่จะอย่างใดก็ต๋ามญาติโยม จิตใจ๋ของเฮาจะมั่นคงเป๋นปกติอย่างใด ก็เพราะว่าเจอก๋านพรากครั้งแล้วครั้งเล่า ก๋านพลัดพรากสูญเสียครั้งแล้วครั้งเล่า จ๋นเฮาได้หันสัจธรรมแจ่มแจ้ง อันนี้แม่นก่อ คือก๋านเจริญเติบโตตางปัญญา ก๋านตี้เฮาฮ้องสติมาอยู่ตี้ตั๋วเอง ก๋านเจริญเติบโต ก็ต้องมีก๋านจากก๋านพราก เมื่อเฮาเติบโต เมื่อเฮาใหญ่อย่างเถิงตี้สุด เฮาก็จะไปหวั่นไหวต่อก๋านจะพรากอันใดแถมต่อไปในวันตังหน้า บ่เว้นแม้แต่ก๋านจากโลกนี้ไปตลอดกาล มรณะภัยความต๋าย จะบ่ใจ้เป๋นสิ่งตี้น่ากลัวแถมต่อไป เมื่อเฮาชัดเจนว่าอันนั้นเป๋นสัจธรรม เป๋นธรรมดาของทุกชีวิต ตี้ฮ้องว่าอันนี้เป๋นก๋านเอาชนะความต๋าย ก๋านพลัดพรากตึงหมดตึงมวลก็ได้ เพราะมันบ่ทำหื้อเฮาอยู่ในตุ๊กข์นี้แถมต่อไป ก๋านจากก๋านพรากเกิดขึ้นมาได้ เปื้อหื้อเฮานั้นได้เจริญเติบโต จิตใจ๋เข้มแข็ง เป๋นประจ๋ำ ตี้มันจ๋ำเป๋นจะต้องเคี่ยวเข็ญ ตี้มันจะบีบคั้นหื้อเฮา เปื้อหื้อเฮาได้มีสตินักขึ้น เข้มแข็งขึ้น แล้วเมื่อเฮาเจริญเติบโตได้เถิงตี้สุด เฮาก็หมดหน้าตี้ บ่บีบคั้นจิตใจ๋ของเฮาแหมต่อไป ก๋ายมาเป๋นปรากฏก๋ารณ์ธรรมดาของโลก บ่ต่างจากเมื่อวัน บ่ต่างจากเมื่อคืน ศรัทธาญาติโยมต้านตังหลาย พิจารณาหื้อดีนะ ต้านผู้ฟังเนาะ เนี่ย พิจารณาหื้อดีเนาะ พระผู้มีพระภาคเจ้าพระองค์ได้ตรัสมา บอกเฮา เตื๋อนเฮา ก๋านเกิดมาของหมู่เฮาตังหลายนี่ เกิดมาได้เป๋นมนุษย์ก็เปื้อเกิดมาสร้างบุญสร้างบารมี ต้านตังหลายจะต้องใจ๊ชีวิตในแต่ละวันหื้อผ่านไปอย่างมีคุณค่า เหมือนกับโพธิสัตว์เจ้าตี้เปิ้นเกิดมาเปื้อสร้างความดีสร้างบารมี เฮาต้องเลือกดำรงชีวิตหื้ออยู่ต๋ามฮ่องต๋ามฮอย เดินต๋ามรอยบาทพระศาสดา ต้านผู้ฟัง บุญตี้เฮาทำไว้กับองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าในรัตนตรัย มีอานิสงส์ตี้ยิ่งใหญ่ไพศาล ตี้จะอำนวยความสุข อำนวยความสุขอกสุขใจ๋ ประโยชน์สุขแก่คนตี้ได้ทำ แล้วก็ผู้ตี้มีบุญนะ ก๋านสร้างบุญสร้างบารมี ก๋านสร้างความดีนี่เป๋นกุศล หรือว่าเฮาไปสร้างความบ่ดี สร้างบาปสร้างกรรมนี่เป๋นอกุศล ตี้สร้างไว้ในอดีตนั่นน่ะ ภาษาตางพระพุทธศาสนาเปิ้นฮ้องว่าบุพกรรม กรรมใผกรรมมัน กรรมในก๋านก่อนตี้เฮาคุ้นเคยกั๋น ฮ้องกั๋นง่ายๆ ว่ากรรมเก่า สิ่งตี้ส่งผลหื้อมนุษย์เฮาทุกคนนี่ได้ฮับความแตกต่างกั๋นออกไปก็คือ กรรมเก่ามาดี จะหื้อผลตี้ดีๆ ถ้ามีกรรมเก่าตี้เป๋นบาปเป๋นอกุศล ก็จะต้องหื้อผลกรรมตั๋วนั้นเหมือนกั๋นนะ พระองค์ทรงตรัสว่า สัตว์ตังหลายมีกรรมเป๋นแดนเกิด มีกรรมเป๋นเผ่าพันธุ์ มีความหมายตี้ง่ายๆ ก็คือ ทำกรรมอย่างใดก็ได้ฮับผลอย่างนั้น ผลแห่งกรรมนั้นจะส่งผลหื้อสัตว์ตังหลายแตกต่างกั๋นออกไป เหมือนอย่างเรื่องของพระเถระรูปนึ่งจื้อว่าจุลปัณฑก จุลปัณฑกนี่เปิ้นเป๋นอรหันต์องค์นึ่งในสมัยพุทธกาล กว่าตี้เปิ้นจะมีวันนี้ได้นี่บ่ใจ้เรื่องง่าย มีตี้มาตี้ไปโดยบุญและบาปเป๋นฉากหลัง เพราะว่าจุลปัณฑกนี่เปิ้นมีพระบวชเหมือนกั๋น เป๋นอ้าย พระพี่ชาย จื้อมหาปัณฑก ได้บวชมาจ๋นได้เป๋นอรหันต์นะ เมื่อเปิ้นได้ปะความสุข เปิ้นก็นึกเถิงน้อง กึ๊ดว่า เออ ตึงวันนี่เยียะจาใดจะหื้อน้องของเฮาได้เถิงความสุขเหมือนเฮา ก็เลยตัดสินใจ๋เข้าไปหาโยม โยมอุ๊ย ซึ่งเป๋นเศรษฐี เป๋นต๋า เป๋นอุ๊ย ไปขอน้องมาบวช บอกว่า เออ อาตมาใค่หื้อน้องจุลปัณฑกได้มีโอกาสได้บวชพ่อง อุ๊ยจะอนุญาตก่อ โยมต๋าหรือว่าอุ๊ยก็เป๋นผู้ตี้มีศรัทธาในพุทธศาสนา เมื่อพระหลานขออย่างอี้ก็ตกลงอนุญาต แม้ว่าตั๋วเองจะฮักหลานคนนี้นักเต้าใดก็ต๋าม แต่เมื่อผ่อหนตางสว่าง หนตางแห่งความสุขตี้แต๊ ก็เลยอนุญาตหื้อหลานไปบวชตวยอ้าย มหาปัณฑกก็หื้อจุลปัณฑกบวช แล้วก็สอนคาถา กำว่าคาถานี่คือบ่ใจ้ว่าคาถาทำหื้อข้าม คาถาเสกนั่นเสกนี่ บ่ใจ้นะ คาถาในบาลีคือเป๋นบทเป๋นบาทนึ่ง สอนคาถาตี้ว่า ดอกบัวจื้อว่าโกกนุช มีกลิ่นหอมบานเช้าตรู่ พึงมีกลิ่นไม่สิ้นไปฉันใด เธอจงทอดทัศนาการดู พระอังคีรสผู้ไพโรจน์ ดุจพระอาทิตย์ส่องแสงสว่างอยู่กลางเวหาฉันนั้น เนี่ยเป๋นคาถาเนาะ ศรัทธาญาติโยมต้านสาธุชน นี่ หลังจากตี้สอนบทนี้หื้อน้อง สอนเถิง 4 เดือน ก็บ่หันว่าน้องคือจุลปัณฑกจะเจริญก้าวหน้าในอรรถในธรรมเต้าใด นึกว่าจะจ๋ำได้เนาะ เออ กรรมเก่า เปิ้นจ๋ำบ่ได้ เพราะเปิ้นเกยไปดูถูกคนอื่นว่าเป๋นคนโง่ ว่าคนอื่นว่าเป๋นคนโง่ มหาปัณฑกผู้เป๋นอ้ายก็เลยอู้ขึ้นว่า เออ จุลปัณฑก เธอคงจะบ่มีบุญได้อยู่ในพระศาสนาแล้ว เวลาล่วงเลยมาเถิง 4 เดือนนี่ จ๋ำเต้าอี้บ่ได้นี่ อันเป๋นหน้าตี้ของพระสงฆ์องค์สังฆเจ้า เมาเยียะหยังอยู่ เออ ไป สิกเหียไป นี่นะ โดนพระอ้ายบ่าวต่อว่าอย่างอี้ จุลปัณฑกก็เสียใจ๋ ในใจ๋ก็เสียดายผ้าเหลือง บ่ใค่สิกเตื้อ ก็ไปไห้อยู่ตี้ปากประตู๋วิหาร แม้ในเวลานั้นจะมีพระมีโยมมาตี้วัดนักอยู่ โยมก็นิมนต์พระสงฆ์ 500 รูป มหาปัณฑกก็อนุญาตหื้อพระรูปอื่นไปหมด ยกเว้นจุลปัณฑก เพราะว่าท่องกำบ่ได้ สวดบ่ได้เนาะ ก็ยิ่งทำหื้อต้านน้อยใจ๋นะ พระพุทธเจ้าพระองค์ฮู้ความจริงอย่างลึกว่าจุลมณฑกนี่จะได้บรรลุธรรม พระองค์ก็เสด็จมาโปรดบอกกรรมฐาน หื้อตรงกับอัธยาศัย หื้อตรงกับจริต เพราะว่าบุญเปิ้นทำมาก๋านก่อนก็มี พระองค์ก็เอาผ้าหื้อผืนนึ่ง แนะนำหื้อบริกรรมว่า ระโชหรณัง ระชังหรติ ระโชหรณัง ระโชหรณัง ว่าไปติ๊กๆ พระองค์ตรัสบอกวิธี จุลมณฑกก็ทำต๋าม เอามือลูบผ้าบริกรรมไปจ๋นใจ๋หยุดนิ่ง สามารถก๋ำจัดกิเลสอาสวะหื้อหมดไปเสี้ยงไป ในตี้สุดก็บรรลุอรหันต์ เถิงพร้อมไปด้วยปฏิสัมภิทาญาณ 4 อภิญญา 6 หมอชีวกนิมนต์พระไปฉันภัตตาหาร ขณะตี้ก่ำลังถวายข้าวยาคู พระศาสดาทรงปิดบาตร และพระองค์ก็รับสั่งว่ายังเหลืออยู่วัดแถมต๋น นะ หมอชีวกก็ส่งคนไปนิมนต์ ซึ่งต๋อนนั้นเปิ้นบรรลุอรหันต์พอดี เปิ้นใค่หื้อคนฮู้ว่าเปิ้นเป๋นอรหันต์ ก็แสดงฤทธีจากพระรูปเดียว ผ่อเป๋นพระนั่งเป๋นร้อยเป๋นปัน อยู่เต๋มลานวัด นะ จากนั้นท่านก็เดินทางไปตี้วิหาร นะ พระพุทธเจ้าพระองค์ก็รับสั่งหื้อจุลมณฑกเป๋นผู้กล่าวอนุโมทนาถวายภัตตาหารครั้งนั้น พระเถระแสดงธรรมได้อย่างไพเราะ ใจ๋ของมนุษย์และเตวดาตังหลายเบิกบานอยู่ในธรรมวันนั้น ภิกษุตังหลายอัศจรรย์ใจ๋ในก๋านเปลี่ยนแปลงครั้งยิ่งใหญ่ของพระจุลมณฑก ปากั๋นวิพากษ์วิจารณ์ไปต่างๆ นานา เถิงความอัศจรรย์ใจ๋ ตี้สามารถบรรลุธรรมจั้นสูงได้ ขนาดว่าจ๋ำคาถาเพียงสองสามวรรคบ่ได้ แต่บรรลุธรรมจั้นสูงได้ อันนี้เป๋นเพราะความเมตต๋าของพระศาสดา พระองค์ทรงแต่งตั้งหื้อจุลมณฑก อยู่ในต๋ำแหน่งเอตทัคคะภิกษุเลิศกว่าภิกษุตังหลาย ผู้สามารถเนรมิตกายหื้อสำเร็จโดยใจ๋ นั่นคือมโนมยิทธิ หลังจากได้รับก๋านแต่งตั้งจากพุทธเจ้าแล้ว พระเถระจุลมณฑกเปิ้นก็นึกเถิงบุพกรรมตี้เปิ้นทำมาในอดีต ก็ปบว่าจาตินึ่งในสมัยพุทธเจ้าปทุมุตตระ ท่านได้เกิดเป๋นดาบส อาศัยอยู่ในป่าหิมพานต์ เมื่อพระพุทธเจ้าเสด็จมา พระองค์ออกจากภิกษุหมู่ใหญ่ทรงจาริกไป ทีนี้ก็เข้าไปในตี้สงัด อาศัยอยู่ในป่าหิมพานต์ ใก้อาสมของดาบส ดาบสหันพระพุทธเจ้าเสด็จมาต๋ามลำพัง ก็เลยกั้นฮ่มบังโดยดอกปทุม ดอกอุบล น้อมถวายด้วยจิตเลื่อมใส พระองค์ก็ทรงรับไว้พยากรณ์ทันทีว่า ดูก่อนดาบส โดยบุญตี้ต้านถวายฉัตรดอกไม้ กั้นฮ่มกั้นเงาหื้อเฮานี่ ต้านจะได้เป๋นท้าวสักกะเทวราช ครองเทวสมบัติเถิง 25 ครั้ง แม้จะเกิดในภพภูมิใดก็มีดอกปทุมก๋างกั้นต้านเสมอ ดาบสนี่ก็ดีใจ๋ตี้ได้รับพุทธยากรณ์อย่างนั้น นับตั้งแต่นั้นภพจาตินั้นต้านก็บรรลุผลต๋ามตี้พระองค์พยากรณ์ทุกอย่าง ท่านผู้ฟังญาติโยม เฮาจะหันได้ว่าบุญกุศลตี้เฮาทำ กรรมตี้เฮาสร้าง สิ่งหมู่นี้บ่ได้สูญหายไปไหน ก็จะกลับก๋ายเป๋นกรรมตี้เกื้อกูลอุดหนุนของเฮา ดั่งบุพกรรมของจุลปันถก ต้านอาศัยบุญตี้ทำไว้ในอดีต พลิกผันชีวิตของต้านจากปุถุชนคนธรรมดา ท่องจ๋ำกำสอนบ่ได้เพียงบทเดียวบาทเดียว แต่มาเป๋นอรหันต์ผู้มีฤทธิ์มีอานุภาพ สามารถแถลงก๋ายได้เป๋นปันๆ ท่านผู้ฟังญาติโยม กำว่าบุญมีอานุภาพ ถ้าเฮาฮักแล้วเฮาตี้จะสั่งสม บ่หยุดตี้จะสร้างความดี บุญบ่มีวันทอดทิ้ง บุญจะเป๋นเหมือนเงาติดต๋ามตั๋ว เป๋นเสบียง รอจังหวะตี้เหมาะสมเวลาตี้จะหื้อผล ซึ่งถ้าหากว่าเป๋นบาปอกุศล วิบากกรรมนั้นก็จะตวยส่งผลเหมือนกั๋น เพราะกรรมดีกรรมชั่วอยู่ตี้ตั๋วเฮาทำไว้ในอดีต จะมีอิทธิพลต่อตั๋วเฮาในปัจจุบัน แล้วถ้าหากว่าภพนี้จาตินี้เฮาสั่งสมบุญมาเป๋นความดีล้วนๆ บุญก็จะส่งผลหื้อเฮามีความสุขความเจริญในอนาคต เมื่อใดเฮาเข้าเถิงธรรมจักษุ เฮาก็จะย้อนระลึกเถิงสิ่งตี้เฮาทำในอดีต ถ้าเฮาทำแต่บุญ ทำแต่ความดี ใจ๋เฮาก็มีปีติ ภาพดีๆ ก็จะเกิดขึ้น บันทึกจารึกไว้ในใจ๋ ฉะนั้นหื้อตั้งใจ๋สร้างแต่กรรมดี ศรัทธาญาติโยมท่านสาธุชนตังหลาย ในชีวิตของมนุษย์เฮากู้คนเนี่ย ตราบใดตี้ยังบ่จากโลกนี้ ตราบใดตี้ยังบ่หมดลมหายใจ๋ ตราบใดตี้ยังบ่เสี้ยงอาสวะกิเลส ตราบนั้นก็ยังคงจะต้องเวียนว่ายต๋ายเกิดกั๋นอยู่อย่างนี้ ก๋านเวียนว่ายต๋ายเกิดในสังสารวัฏ จ๋ำเป๋นตี้เฮาจะต้องมีเสบียงไว้ ตั๋วบุญตี้จะมาหนุนหื้อเฮาเป๋นไปในป๋ายตางจีวิต เสบียงก็คือบุญ เป๋นสิ่งตี้สำคัญตี้สุดของมนุษย์เฮาตังหลาย ฉะนั้นเฮาต้องขวนขวาย สร้างความดี สร้างบารมี หื้อมีจิตใจ๋เหมือนดังโพธิสัตว์เจ้า ทุกลมหายใจ๋ เปื้อเป๋นก๋านสร้างความดี สร้างความดี สร้างบุญกุศลไปล้วนๆ เมื่อจิตใจ๋ของเฮาผูกพันกับความดี ผูกพันกับบุญบารมี สิ่งตี้เฮาประพฤติ จิตใจ๋ของเฮาก็จะกลั่น เหมือนเครื่องกรองน้ำเนี่ย กรองน้ำหื้อใสไปเลย ใจ๋ของเฮาก็เหมือนเดียวกั๋น บุญบารมี ความดีตังหลายเป๋นเบื้องหลังของทุกชีวิต ตี้จะอำนวยประโยชน์สุขความสำเร็จหื้อเกิดขึ้น เปื้อสร้างบารมีไปเถิงจุดสูงสุดของพุทธศาสนา นัตถิสันติปรมังสุขัง ความสุขอื่นยิ่งกว่าความสงบบ่มี ต้านผู้ฟังญาติโยม อันนี้ก็ฝากไว้ วันพูกเฮาก็มาอู้กั๋นต่อเนาะ แต่วันพูกนี้ก็จะอยู่กั๋นเพียงแค่เกิ่งชั่วโมงเนาะ เพราะว่าตี๋ 5 เกิ่งไปนี่ก็จะเป๋นต้านสาธิต ธีระปัญโญ วันพูกวันก๋านเนาะ เป๋นต้านสาธิต อาตมาก็จัดรายก๋านเวลาตี๋ 3 1 ชั่วโมง ตี๋ 3 เถิงตี๋ 4 ตี๋ 4 เถิงตี๋ 5 ก็ต้านสาธิต แล้วก็ต้านก็จะพัก 15 นาทีเนาะ เข้าห้องน้ำห้องหยัง ตี๋ 5 15 ก็นิมนต์ต้านสาธิตต่อ วันพูกนี้ต้านสาธิตตี้อยู่ลำปางแม่เมาะเนาะ วันก๋านเนาะ ส่วนวันปุ๊ดนั้นก็เป๋นต้านธนอัต รัตนศิริ ถ้าเป๋นวันปุ๊ดในเครือข่ายคลื่นสีขาว อาตมาก็เข้ารายก๋านเหียก่อน 1 ชั่วโมง ชั่วโมงหลังก็เป๋นต้านพระครูวิสิทธิ์ ศิราภรณ์ วัดวังสิงห์คำในวันปุ๊ด ส่วนวันผัดนี่อาตมาก็จะเข้ารายก๋านเหีย 1 ชั่วโมง ชั่วโมงหลังก็จะเป๋นต้านมหาสมชาติ เมื่อวันผัดตี้แล้วบ่ได้เข้ารายก๋าน เอาเทปเข้าใส่เนาะ วันศุกร์ก็บ่ได้เข้ารายก๋าน เข้าเหียน้อย วันศุกร์นั้นเป๋นวัดม่อนจอมพอ แต่ว่าติดธุระกั๋นอะหยังฮู้เนาะ มีหั้นอย่างน่ะ คือมันติดอะหยังฮู้น่ะ อาตมาจัดโต้รุ่งก็หา แม่นเนาะ วันผัดนี่ 31 31 นี่จัดโต้รุ่งจ้ะ แต่โยมอยู่พะเยา โยมอยู่เวียงป่าเป้านี่บ่ได้ยินนะ เออ บ่ากองเปิดวันตี้ 1 ปุ๊บ บ่ได้ยินเสียงก็สันนิษฐานแล้วกำนั้น ทั้งๆ ตี้จัดตลอดทั้งคืน แต่วันศุกร์มาบ่ได้ยิน วันเสาร์ก็บ่ได้ยิน วันสามก็บ่ได้ยินเนี่ย ทั้งๆ ตี้จัดตลอดนะ วันตี้ 31 นี่โต้รุ่งนะ แต่ว่าสถานีเปิ้นบ่ถ่ายทอด แต่ว่าโยมบ่ได้ยินเสียงก็เลยเป๋นกังวล จ๋นฮอดเจ๊าวันตี้ 1 วันศุกร์ก็ อาตมาก็ไปบิณฑบาตเหีย วันตี้ 1 ขึ้นต้นปี๋ใหม่ บิณฑบาตตั้งแต่ 6 โมงป๋าย กว่าจะแล้วพอ 8 โมงเกิ่งเนี่ย มานั่งจัดรายก๋านแหมนี่ก็จะก้านเข้าแหมแหละเนาะ วันศุกร์ตี้ 1 ก็เลยบ่ได้เชื่อมสัญญาณไปเวียงป่าเป้าสักกำ ต้านมหา ต้านพระครูปริยัติรัตนโชติ เปิ้นก็เลยบ่ได้จัดรายก๋านสักกำ วันศุกร์จะแตนหลวงป้อม่อนจอมพอ เพราะว่า 31 นั้นเปิ้นไปสวดตี้ดอยนางแก้วนะ ญาติโยมทราบคำตอบอย่างอี้ก็คงจะแล้วใจ๋ละเนาะ มีปัญหาหยังนะ วันนี้ก็ได้ยินแล้วเหรอ คะแนนไปลุกขวายกั๋นแล้วกั๋นเต๊อะนา ลุกขวายบ่ได้ยินก็เดือดร้อนถามหาเนาะ อันก็เดี๋ยวไปเปิด 6 โมงไปได้ยินว่ะ ไปได้ยินอาตมาอู้จะใด แล้วก็เดี๋ยว 6 โมงก็จะเป๋นต้านพระครูวัดสายมูลแล้วนี่นะ ต้านพระครูสังวรศิลาภิรักษ์ ลุกเจ๊ากะ ตี 5 ตึงมา บางทีอู้คั่นเวลาเหียหน้อย อย่างตะวาเนี่ย ตะวาก็อู้อยู่ล้อม ตะวานี่อู้เหียหน้อย แล้วก็เอาเทปธรรมะออก ตะวานี่ เพราะว่าไปเมืองปานเนาะ ตะวานี่ ตะวานี่เข้ารายก๋านช่วง 6 โมงเหียหน้อย อู้ไปได้สัก 5 นาทีนะก็ แต่ช่วงตี้อู้นี่ บางท่านก็บ่ได้ฟัง บางท่านก็บ่ตื่นเตื้อ เถิงเวลาไปเปิด 6 โมงเกิ่ง เออ ไปไหน ต้านพระครูบ่อยู่ ไปไหน กึ๊ดไปเลยแล้วกำนั้น บ่สบายเหียก้า อย่างอั้นอย่างอี้ละ ว่าไปละ สันนิษฐานไปละ เนาะ เอาละเนาะ ศรัทธาญาติโยม บ่าเดี่ยวนี้ตี 4 กับ 40 นาที แจ้งข่าวดีญาติโยมอยู่โซนแม่วางเนาะ แม่ต๋าเขาเน่อ แม่สุทัศน์เขาก้า ศรัทธาตังกิ่วแลป่าเป้า ตังศรัทธาตังอุเมงเน่อ ศรัทธาตังป่าตี้ไหนตี้เบา แม่วางสันป่าตองอี้ก็แล้วนะ ดอยหล่อก็ได้อยู่ แม่วางสันป่าตอง ดอยหล่อ หางดง ป่าซางอี้เนาะ หางดงนี่ก็ได้ยินอยู่ ป่าซางได้ยินอยู่ แม่วางได้ยินหมดเนาะ ตั้งวันนี้ไป ตี้จริงเปิ้นเริ่มแต่คืนละ เปิ้นแจ้งโยมดารุณี เปิ้นแจ้งหื้อแต่คืนว่าฮับสัญญาณแล้ว ก็คืนนี้ก็ฟังเน่อ 90.25 ตั้งแต่ 2 ทุ่มไปจ๋นเถิง 4 ทุ่มทุกวัน แม่วางเรดิโอ 90.25 อันนี้ก็แจ้งข่าวดีหื้อฟัง ก็ฟังกั๋นเน่อ แล้ววันปุ๊ดอาตมาก็จะมาเข้ารายก๋านตึงวันตึงวันเนาะ บึดเมื่อคืนนี้ วันนี้วันจันทร์ก็เป๋นหลวงป้อม่อนจอมพอเนาะ 90.25 เน่อ อันนี้ ถ้าคนตี้เปิ้นเปิดมาเจ๊านี่เปิ้นก็จะหัวเนี่ย ต้องย้ำกั๋นทุกวันทุกวันเนาะ เอาฮับสาย เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า อ้าว อันนี้แม่จันติ๊บ เจ้า แม่จันติ๊บ โอ้ เกตการาม พระธาตุเจ็ดหมื่น ก็ฟังอยู่นะเจ้า ฟังอยู่เนาะ เจ้า เออ แม่จันติ๊บ เกตการามเนาะ ชัดเจนดี วันนี้เปิ้นฮับลู่ วันนี้เปิ้นฮับสัญญาณลอ เจ้า วันนี้มาแตนเปิ้นรายก๋านแตน ติดไปเลยว่า โอ้ วันนั้นก็บ่ได้ไปวันตี้ เออ ก็บ่เป๋นหยัง บ่ได้ไปวัด บ่เป๋นหยังเน่อ เอาจังหวะเวลาว่าเน่อ เอาอะหยังต่างๆ อำนวยความสะดวกก็ก้อยว่ากั๋น เจ้า เจริญปอน เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาครับ อ้าว น้องเบล น้องเบล ยินดีเน่อ ได้แจ้งข่าวมา วันนี้อัน วันเปิ้นแตนหั้น อันนั้นเหรอ หั้นเปิ้นอะไรวะ ท่านเจ้าคุณสุวรรณเมธี ครับ เปิ้นเปลี่ยนผังรายก๋านใหม่ครับ โอ้ อันกะ ดีกะ ถ้าเปิ้นบ่ได้มาก็ไปสักระยะนึ่ง ถ้าว่าประคับประคองเวลาจ้วยเหลือเกื้อกูลกั๋นไป แล้วพระครูเปิ้นก็ว่าอัน ถ้าจะได้ก็จะถ่ายอยู่คลื่นสีขาว เออ ถ้ามันโมทนา เพลงนี่นะ เป๋นธรรมะล้วนนี่นะ เออ มันจะถ่ายอยู่ ดีกะเนาะ พระครูอัน เชื่อมกั๋นไปเชื่อมกั๋นมานะ โอ้ ดีแต๊ คนเฒ่าเปิ้นง้อมนิดนะ คนเฒ่าได้ยินได้ฟัง โอ้ อันนี้แน่นอนกา คลื่นสีขาวเปิ้นง้อมอัน เปิ้นง้อมหาคลื่นสีขาว เออ ถ้าเป๋นเพลง ค่อยอันละเท่าใดอะนะ ว่าอีกอะ แม่น เป๋นธรรมะเปิ้นก็จะถ่ายอยู่ แม่นนะ ว่าอีกอะ ยินดีเน่อ น้องเบล อันนี้เปิ้นสื่อข่าวมา เออ สื่อสารมาก็ดีละ ยินดีเนาะ เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ครับ หวัดดีปี๋ใหม่ตวยเน่อ สาธุเน่อ ป้อบุญธรรม ครับผม ป้อบุญธรรมบ้านโป่งหนองเนาะ ครับ หนาวก่อตางบ้านเฮาปู๊น ฮะ หนาวก่อตางบ้านเฮาปู๊นน่ะ หนาวตึงวันแล้วครับ หนาวเนาะ เดี๋ยวนี้ยังอยู่ตี้นอนอยู่ก่า โอ้ ลุกแล้วโล เออ บางคนก็นอนอุ่นอยู่นี่ ลุกตั้งแต่ 4 โมงครับ ดีแล้วก่า อ้อ ยินดีอะเน่อ ครับผม ป้อบุญธรรมบ้านโป่งหนอง ครับ เวียงป่าเป้า 0998366322 เจริญปอน ไหว้ ไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด เจ้า เจ้าอยู่แม่ใจ๋เจ้า พะเยาเจ้า โอ้ เจ้า แม่ใจ๋ ฟังโทรศัพท์เจ้า อำเภอแม่ใจ๋ปู๊นนะ เจ้า เจ้าฟังตั้งแต่วันตี้ 31 มาตลอดนะเจ้า ใจ๋เหนียวแน่นดูเนาะ เจ้าบ่ได้โทรแล้วมันสายบ่ว่างเจ้า ฟังตางอินเทอร์เน็ตกะ เจ้า อ๋อ เมื่อคืนก็ฟังกั๋นเนาะ เจ้า ฟังเตียน เจ้าฟังโทรศัพท์อะ เมื่อคืนนี่ฟังสถานีคนฮักพะเยาก็ได้เหรอ 106.75 เจ้า เจ้าก็เลยพอฟังกั๋น เปิดกับโทรศัพท์ เอาต๋ามเจตนาเนาะ สะดวกตี้ไหนก็ฟังตี้หั้นเนาะ เจ้า สาธุ เอาใจ๋อะ บางทีโทรศัพท์มันเปลืองแบตเตอรี่อิ่มได้ แบตเตอรี่บางทีฟังไป เถิงเวลาจ๋ำเป๋นจะใจ๊โทรศัพท์แต๊ๆ แบตหมดไปเหียอะ เนาะ อันแน่นะ 0998366322 ยังมาตะวาเนี่ยกะ ลุกลำปางมาดอยขุนตาล รถจนกั๋นหกคันกั๋นนะ ปะโธ่ รถเก๋ง รถปิกอัพ รถกระบะ หกคันกั๋นนะ จนกั๋นนะ บ่ได้ไปไหนเลย อินดูเขาเหมือนกั๋น ต้องมาตกลง ต้องมาอะหยัง ออกกั๋นมายืนหน้ารถช่องเนี่ย เว้ย อันเนี้ย ญาติโยมเวลาใจ๊รถใจ๊ถนนนะ โอ้ ต้องระมัดระวัง เหลียวใต้เหลียวเหนือผ่อดีๆ ก่อนเนาะ บ่ใจ้ว่าเฮาคนเดียวหรอ จะออกก็ออกอะ จะเลี้ยวก็เลี้ยว บ่ใจ้ เหลียวใต้เหลียวเหนือ ผ่อใต้ผ่อเหนือดีๆ บางทีมันขี่ไปมันมีอุบัติเหตุแล้วมัน โอ้ มันเสียเงินเสียทอง มันเสียเวลา ต้องไปอู้ไปหยัง ไปตกลงกั๋น ชดใช้กั๋น ค่าเสียหายหยังแถมไป โอ้ มันความฮู้สึกบ่ดีนะ ขี่ดีๆ หื้อมันราบรื่นไปนะ บ่ต้องฟั่งต้องฮีบอะหยังล้ำเหลือ 0998366322 เจริญปอน เอ้า แม่ไลกา แม่ไล ภาพเต๋จะ เจ้า แม่ไลเจ้า หนาวก่อแม่ไล หนาวอยู่ หนาวอยู่เนาะ บ้านเฮาเนี่ยหนาวอยู่ ห่มผ้าตวบอยู่ก้าเดี๋ยวนี้ ลุกแล้วเจ้า เย็นนะ บัดนี้ยังหยังก่อน นอนหั้นก่อน ขาบก่อน ขาบก่อน หนิมหั้นเน่อ เจ้า มกหั้นก่อน มกผ้าตวบก่อนนะ โมทนา มันหนาวเย็นนะนี่ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมือ เจริญปอน นมัสก๋านเจ้าต้านพระครูเจ้า อ้าว แม่ครูกา เจ้า แม่ครูระวันเหมืองจี้เนาะ วันนี้ได้สติเนาะ ได้เรื่องสติ เกี่ยวกับปิเยหิ วิปปโยโค ทุกโข เนาะ แม่นแล้ว เจ้า วันนี้ก็ได้ธรรมะตี้เฮาทำหื้อจิตสงบได้อะเจ้า ดีแต๊กา ชัดเจนดีเจ้า ฟังคลื่นหยังแม่ครู คลื่นหยังนี่ คลื่นถ้าจะ 103.5 103.50 กา เจ้า แดนดินถิ่นล้านนา ไล่ไปตางใด จับตี้ไหนก็ฟังตี้หั้นเนาะแม่เนาะ เจ้า โมทนา เจ้า สาธุ ในสาระธรรมตี้ท่านเทศน์เผยแผ่ ถ้าต่อแหมชั่วโมงนี่บ่ไหวแล้วนี่ อาตมาดังก็สีตันไปติ๊กๆ นี่ ต๋อนช่วงแรกนี่โล่งจัดดีอะ แหล่งขวายแหล่งเย็นก็ เติมน้ำอุ่นตลอดนะนี่ 0998366322 อ้าว ฮับสาย เปลี่ยนกั๋นอู้เนาะ เจริญปอน สาธุ กราบนมัสก๋านเจ้า จากตางใด เหนือใต้ เจ้า เหนือใต้ออกตก อินทนิลสิทธิ อยู่แม่สูนน้อยเจ้า เมืองฝางเจ้า อ๋อ แม่สูนน้อย ขอหื้อสุขภาพท่านแข็งแรงเน่อ โอ้ ปีใหม่นี่นะ ยินดีนักๆ ได้แผ่ผายธรรมหื้อคนได้ฮู้ได้ฟังอะหยังแจ่มแจ้งไปติ๊กๆ นะเจ้า ยินดีนักๆ เนาะ ขอสุขภาพแข็งแรงนะเจ้า ทุกสถานี เจ้า โมทนา แม่สูนน้อยเมืองฝาง อ้าว ยินดีกับแม่อินทนิล บ้านแม่สูนน้อย คนเมืองฝางนี่ฟังกั๋นนักนะ เหนียวแน่นเน่อ เมืองฝางแม่อายไชยปราการนี่ แต่ก่อนนี่ก็บ่ล่ำได้ตื่นตั๋วกั๋นเนาะ ตั้งแต่เฮาเชื่อมสัญญาณไปมาหาสู่กั๋นนี่ม่วนมาจัดนักแต๊เนาะ ตื่นตั๋วกั๋น โอ้ ม่วนกั๋น คนไปกิ๋นไปตาน คนไปทำบุญ อู้ ฮู้เรื่องบุญกุศลนักขึ้นนะ 0998366322 มีความฮู้ความสบายใจ๋นักขึ้นนะ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู มอ มอ เนาะ มอ มอ ฝาง แม่ปราณีกะ เออ เจ้า แม่นกะ เจ้า เสียงเหมือนๆ นะคะ เออ เหมือนนั่นกะ เหมือนอยู่ อันนั้นอย่าง ได้ไปเจ้าก๋านเจ้างานเปิ้นนั้นเป๋นวัดไปละ ฮะ ได้เจ้าก๋านเจ้างานเปิ้นขึ้นบ้านใหม่ เออ ครับ ดีนะกะ มันหลายตี้ ไปเต๊อะ เจ้า สังคมเนาะ เจ้า งานสังคม โมทนา แล้วก็ ไปปอ ทำให้มันหนาวได้อัน ฮับจ้างอุ้มคนเฒ่าตากแดดแหละ เออ แต่กะเมืองฝางปู้นนะ เมืองเย็น เจ้า แต่กะ โอ้ เจ้า เออ อันไหว้สานะเจ้า สวัสดี โมทนา แม่ศูนย์ แล้วก็มาแม่ปราณี 0998366322 ตี 5 50 นาที เจริญปอน ไหว้สาพระอาจารย์ โอ้ หายไปเมินเนาะ หมู่ตังนี่ ปี๋ใหม่เนาะ ตังไก๋ตังฮิมนี่หายไปเมิน สุขภาพ ขอเป๋นร่มโพธิ์ใบใหญ่ เป๋นร่มไทรใบหนา ของศรัทธาไปใจ๋ๆ เนาะ พระอาจารย์เนาะ อายุหมั้นยืนยาว หัวเข่า 120 ไปฟ้าเนาะ พระอาจารย์ สาธุ ไหว้สาเจ้า อ้าว สาธุ แม่บุญศรี บ้านต้นเผิ้ง เวียงหนองล่อง เจริญปอน โทรจากตังใด แม่นางอวนเจ้า ฮะ แม่นางอวน เจ้า หายไปเมินแล้วนะ แม่นางอวนนี่ มันโทรบ่ทัน เออ มีฟังกั๋นนี่อยู่เนาะ อ๋อ เออ เออ ฟังลูกเจ้าเหมือนกั๋นแต๊ เจ้า ฟังจังหวะเจ้า ได้ยินชัดเจนดีเนาะ เจ้า ชัดเจนดี เออ โทรหากั๋นพ่องกา ติดในเหียวันก็ได้ลอ ไม่ว่าจะโทรหลังไมค์ กลัวรบกวนท่าน เออ ไม่เป๋นหยังก่อ ถ้าว่างก็ตึงอู้นะ เจ้า เออ ยินดีเน่อ ลองก๋องเข้า เจ้า แม่นางอวน ถาเกิด 0998366322 เออ ตังเมืองน่านปู้นว่าใหญ่ ลุกแล้วกาเมืองน่านปู้นนี่ หืม 0998366322 ตี 5 กับ 52 นาที หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ไก่ขันแล้วนี่ เดี๋ยว 6 โมงป๋าย ใก้ 7 โมงก็ แสงเงินแสงทองก็จะออกมา ตี๋นฟ้ายกแล้วกาเนาะ เป๋นสัญลักษณ์ว่ารุ่งอรุณวันใหม่ ในนี้เฮาฟังรายก๋านกั๋นก็ติดต๋ามกั๋นตั้งแต่ตี 3 แต่ตี 5 นี่อาตมาจะเข้ารายก๋านในเครือข่ายคลื่นสีขาว แล้วก็แจ้งย้ำญาติโยมตังโซนแม่วางสันป่าตองแถมกำนึ่งเน่อ เบิดก็ลองไหลฟังผ่อเนาะ 90.25 แม่วางเรดิโอ ตั้งแต่ 2 ทุ่มเป๋นต้นไปเน่อ 0998366322 เจริญปอน ไหว้สาเจ้า จากตังใด บ่าไก๋ อันนี้อัน แม่จากะ แม่จา เจ้า ได้ยินทีละ แม่จา หืม ปู๊น ฟังแดนดินที่เล่นน้ำ อ๋อ เจ้า ฟังปู๊นก่อนกะ บ่เป๋นหยัง ฟังของลุงดมก็ได้ ไหลไปไหลมา มันชัดเจนดี มันเสียงมันหมดดี ป้อย มันป้อยดี โซ่ซ่าหน่อยกะ มันสูนกั๋นนะประธาน ก็สถานีหลาย มันตรงกั๋นสี่ตี้ก่อน เจ้า สถานี น้อยเดียวฮอดแม่ก็ส่ง โอ้ สายขึ้นไปแล้วมันก็ดังยาว นั่นกะ มันฟังก็ม่วนแหละ 98.75 ขึ้นไปหั้น เฮาก็เป๋น FM 100 อะไรเงี้ย ลงไปก็เป๋น 98.50 เนี่ย เออ มัน เจ้า ลงไปแค่ 25 เมตรบ่ได้อะ ไหนก็ฟังหั้นน่ะนะ ชัดตังใดก็ฟังตี้หั้นเน่อ เจ้า โมทนาแม่จา ศรีเป็ง หมู่ได้หล่อต้องโทรมาพ่องกะ คนตี้อื่นเปิ้นว่า เนี่ยหล่อ เขาบ่ใจ้ฟังกั๋นนะ บ่ฮู้เนาะ เออ จากตี้ไหน จากป้อบุญมีเมืองกาญ เออ อี้กา แนะนำตั๋วเองเนาะ ครับ เออ เมืองกาญ เฮาเป๋นเจ้าเก่าเจ้าเดิมแล้ว อ๋อ แน่นอน ต้องโทรมา ติดไหนเหียวันกา 2 วันกา เมืองกาญจอมตองเนาะ ครับ เป๋นว่าจะท่านพระครู โมทนาป้อบุญมี อยู่บ้านเมืองกาญ เจริญปอน ปิดวิทยุเสียก่อน เจริญปอนเน่อ เออ ฮู้เรื่องละ สายใหม่มาแตน เจริญปอน เจ้าท่านพระครู แม่สุทัศน์ เจ้า บึดฟังผ่อเน่อ ตี้อัน เรดิโอบ้านกาดเนี่ยเจ้า เรดิโอบ้านกาด แม่วางเรดิโอกะ เป๋นเรดิโอบ้านกาดจะได้ เจ้า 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 บ้านนี่แม่เขานะ เออ 90.25 ก็จะเปิดเนาะ วันพูกอีก วันนี้ละกะ เป๋นหยังวันพูกก็ วันนี้เนาะ ก็อู้ก็หาจบนี่ เออ วิทยุมัน แสดงว่าตั้งใจ๋ฟังกั๋นดีโท้เนาะ นึ่งข้าวว่า เออ ก็เริ่มแต่คืนนั้นแล้วแม่ อ๋อ เริ่มตั้งแต่อาจ๋ารย์วรรณชัย แล้วก็คืนนี้ก็จะออกเต็มตี้ละอี้นี่ อ๋อ 2 ทุ่มถึง 4 ทุ่มทุกๆ วัน ตั้งฟังเนาะ นั่นกะ เมื่อคืนเต้าก็โหยหากั๋น เมื่อเจ๊าก็ฟังแดนดินนี่เหีย เมื่อคืนก็ได้ของลุงดมเหีย อ๋อ เออ ได้ของแม่วางเรดิโอนี่เหีย ไอ้เนาะ อันนี้ได้ฟังละ เออ เจ้า ของลุงดมเมื่อคืนเปิ้นก็จะมีวันปุ๊ดกับวันติ๊ดอี้นะ วันใดก็เปิ้นก็จะฮับเนาะ เออ บางทีก็ติดภารกิจกั๋นแต่เนาะ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด ฮะ ตังกกเจ้า กก อยู่กกอกปู๊นกะ นึกว่ากกกอกไปหาลุงพล กกอก จ้ะ กก ไก่นี่ เจ้า กาดก้อม แม่บุญ แม่บุญเนาะ แล้ววันตี้ 7 จะไปวะนี่ แม่บุญ หึ ก็นั่นแหละ ผ่อก่อนแน่ นี่นะ ว่าได้อะแหละ เออ โรคก็จะมาติ๊กๆ นะ โอ้ เขาก็ใส่หน้ากาก มันบ่ใจ้ระบาดอย่างอั้นล้ำเหลือแล้วแม่ เนาะ มันบ่ใจ้มีทั่วไปหรอ เจียงใหม่เขาก็ยังไป ในจังหวัดเขายังไปมาหากั๋นได้อยู่ เจ้า ไปกะ ไปกะ จะห่อขนมจ๊อกไปอยู่ เออ ใส่หน้ากากเหีย หยังเหีย ก็มันก็บ่มีหยัง เจ้า ในจังหวัดเฮา เออ ตี้เปิ้นห้าม เปิ้นห้าม 28 จังหวัดปู๊น กรุงเทพฯ ปู๊น ตังใต้ปู๊น เจ้า ตังระยอง เออ ตังระยอง ตังสมุทรสาครปู๊น 300 ป๋ายกั๋นนะ วันนึ่งนะ 300 ป๋าย มันก็อยู่ในวงปู๊น เนาะ เปิ้นบ่หื้อออกจังหวัดมาแล้วเหรอ ก็เปิ้นบ่หื้อข้ามมา เออ เปิ้นบ่หื้อข้ามแล้ว ล็อกดาวน์แล้ว 28 จังหวัดนั้นบ่หื้อข้ามไปไหนแล้ว แล้ว แล้วอ่อนโฮงเฮียนก็ปิด แหนมเดือนเนี่ย เออ ก็ต้องปิด ต้องปิด เปิ้นโฮงเฮียนต้องมาตรก๋าน ต้องเปิ้นป้องกั๋นไว้ก่อน เจ้า 10 กว่าวันก่อน นั่นกะ ผ่อสถานก๋ารณ์เดี๋ยวก็คลี่คลายแล้วแม่ เจ้า เจ้า เออ อดทนเอา เหมือนปี๋แล้วนะกา ก็ดีนะ หยุดทุกอย่างไว้ก่อน บ่ต้องเคลื่อนไหวหยังเตื้อ หยุดไว้ก่อน เอ้า ฮับแถมสองสาย เจริญปอน กราบนมัสการครับผม อ้าว อาจ๋ารย์นิพนธ์นะครับ ครับ นิพนธ์ ครับ เด็ดสะกอย ครับ โยมพิสมัย ถึงเที่ยงคืนนะครับ อ้อ เมื่อคืนนะ ครับ อาจ๋ารย์สมัครเขาอะ ฟังอยู่นะครับผม ครับ ขอบคุณครับ สายสุดท้าย ตะกี้เป๋นพระคุณเจ้า ต่อไปเป๋นโยม เจริญปอน ครับ ไหว้สาเจ้า โทรจากตังใด จากบ้านล้องดอนใจ๋สารภีนะเจ้า ล้องดอนใจ๋สารภี ฟังชัดดีก่อ เจ้า ชัดเจนเจ้า ฟัง 104 นะเจ้า 104 นี่นะ เจ้า สารภี กำลังใจ๋ทุกภาคภูมินะเจ้า โอ้ ลองไหลไป 101 ได้ก่อ ถ้า 101 ได้โทรมาบอกกำเน่อ เจ้า เจ้า 101.75 อี้นะ เจ้า น่านฟ้าเรดิโอ เจ้า เจ้า น่านฟ้านี่เปิ้นจะฮับทุกวันเวลาตี 4 เกิ่ง จ๋นเถิงเวลา 8 โมงเน่อ อันนี้ลองไหลไปผ่อในโซนป่าแดดนะ ป่าแดดหางดงนี่นะ สารภีนี่เน่อ 101.75 น่านฟ้าเรดิโอ แล้วก็ติดต๋าม 104 นี่อยู่เหมือนเดิม รายก๋านต่อไปก็ของวัดวังสิงห์คำเนาะ ต้านพระครูวิสิทธิ์ ศรีราภรณ์ ต้านพระครูก็จะมาเตสน์น้ำเตสน์ธรรม ปบปะศรัทธาญาติโยมตังหลาย อาตมาลาไปก่อนเน่อ โชคดีมีชัย ปะกั๋นเมื่อแลงบึดบ่าย 3 เนาะ ญาติโยมตังหลาย บึดปะกั๋นแน่นอน บ่ติดภารกิจตังใดละวันนี้นะ